بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އާއިޝަތު ޝިހާމް، ދައުލަތުގެ ވަޒީރުން، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންގެ އިސް ވެރިން، ސްކޫލްތަކުގެ އިސްވެރިން، ބެލެނިވެރިން، ލޮބުވެތި ދަރިވަރުން، ހާޒިރުވެވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ ރާއްޖޭގެ ވަރަށް ގިނަ ރައްޔިތުންނަށް ވަރަށް ފުން އިޙްސާސްތަކަކާ އުފާވެރި ޝުޢޫރުތަކެއް ލިބިގެންދާނެ ދުވަހެއް. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ، ދިވެހިރާއްޖެއަކީ ސައްތައިން ސައްތަ މުސްލިމު ޤައުމެއްގެ ގޮތުގަ މިއަދާ ހަމަޔަށް ދެމިގެން އައިސްފަވާ ކަމީ، އެއީ އަޅުގަނޑުމެންނަށް މި ރާއްޖޭގެ ރައްޔިތުންނަށް މި ލޮބުވެތި ޤައުމަށް ލިބިފަވާ އެންމެ މަތިވެރި ނިޢުމަތް. އެ ނިޢުމަތް މަތީގަ އަޅުގަނޑުމެން ދެމިތިބުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް ވަރަށް ގިނަކަން މިދިޔަ ދުވަސްތަކުގަ ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ އަޅުގަނޑުމެން ކުރި މަސައްކަތުގަ ރައްޔިތުން ވަނީ އެ ވާހަކަ އެގޮތަށް ވިދާޅުވެފަ. މިއަދަކީ ތަޢުލީމީ ދާއިރާގެ އިސް ބޭފުޅުންނަށް، ބެލެނިވެރިންނަށް، ދަރިވަރުންނަށް މުނާސަބު ގޮތެއްގަ މިއަހަރު ބައްދަލުކުރެވޭ ފުރަތަމަ ފަހަރު ކަމަށް ވާތީ، އެންމެ ފުރަތަމަ ވާހަކައެއް ގޮތުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ވަރަށް ހީވާގި ކަމާ އެކީގަ މަސައްކަތް ކުރާ ރާއްޖޭގެ ވަރަށް ގިނަ ވަގުތު މި މަސައްކަތުގަ ހޭދަ ކުރާ ހީވާގި މުދައްރިސުންތަކެއް އެބަވޭ. ދުވާލުގެ އެތައް ގަޑިއިރެއް އަޅުގަނޑުމެންގެ ތުއްތު ކުދިންގެ ތަރުބިޔަތުގަ ބުރަ ކަމާ އަދި ހަމަ އެއާ އެކީގަ އަންނަ ގިނަ ގޮންޖެހުންތަކުގެ ތެރޭގަ އަމިއްލަ އެތަކެއް މާއްދީ ކުރިއެރުންތަކެއް ދޫކޮށްފަ މި މުޖުތަމަޢުގެ ކުރިމައްޓަކާ މަސައްކަތް ކުރާ ހީވާގި މުދައްރިސުންތަކެއް ވާކަން އަޅުގަނޑު ފާހަގަ ކުރަން. ހަމަ އެއާ އެކީގަ ރާއްޖެއަށާ ދުނިޔެއަށް އަންނަމުންދާ ބަދަލުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ދަރިންނަށް، ތުއްތު ދަރިންނަށް ރަނގަޅު ތަރުބިޔަތެއް ހޯދާދީ، ތިމާޔަށް ނުލިބުނު މަޤާމް ތިމާގެ ދަރިންނަށް ހޯދާދިނުމަށްޓަކާ، އަމިއްލަ ޖާނާ މާލުން ޤުރުބާންވާ، ރާއްޖޭގެ ބުރަ މަސައްކަތް ކުރާ މައިންބަފައިން ވާކަން އަޅުގަނޑު ފާހަގަ ކުރަން. މިދެންނެވި ދެ ފަރާތްތަކުގެ މަސައްކަތުންނާ ހީވާގި ކަމާ މުރާލި ކަމާ އެކީގަ، ދުނިޔެ މިއަންނަ ބަދަލުތަކާ އެކީގަ، ދިވެހިރާއްޖެ މިހާރު އޮތް މަޤާމުން މިއަށްވުރެ މަތީ މަންޒިލަކަށް ގެންގޮސްދިނުމަށްޓަކާ ކަނޑައަޅާ ވަރުގަދަ ޢަޒުމެއްގެ މަތީގަ ދެމިތިބި ރާއްޖޭގެ ހީވާގި ދަރިވަރުން ކުރި މަސައްކަތުން މިއަހަރު ހޯދާފައިވާ މަތިވެރި ކާމިޔާބީއަށްޓަކާ، އޯލެވެލް އިމްތިޙާނުގަ ހޯދާފައިވާ މަތިވެރި ކާމިޔާބީއަށްޓަކާ، އަދި މި މަސައްކަތް މިހާ ހިސާބަށް ގެންދެވުމުގަ މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ކުރައްވާފައިވާ ބުރަ މަސައްކަތް ފާހަގަކޮށް، ތިޔަ ހުރިހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އާދެ، ރާއްޖޭގެ މަދަރުސާތަކުގަ، ސްކޫލްތަކުގަ ޢަރަބި ބަސް ކިޔަވާ ދިނުން މިއަދު ފެށިގެން މި ދަނީ، އަޅުގަނޑު ދެކޭ ގޮތުގަ މުހިއްމު ސަބަބަކަށްޓަކާ. ރާއްޖޭގެ ކާމިޔާބާ، ރާއްޖޭގެ މުޖުތަމަޢުގެ ހަމަޖެހުމާ، ދިވެހިރާއްޖޭގެ ޞުލްޙަ މަސަލަސްކަން ޤާއިމުވުން ބިނާވެފަ ވަނީ، ރާއްޖެއަކީ ރަނގަޅު ތަރުބިޔަތުގެ ތެރޭގަ، ރަނގަޅު އަޚްލާގެއްގެ ތެރޭގަ ދިރިއުޅޭ ވެއްޓަކަށް ރާއްޖެ ވެގެން. އެކަން އެގޮތަށް ހެދުމަށްޓަކާ، މިއަދު އަޅުގަނޑުމެންގެ ތަޢުލީމީ ނިޒާމުގެ ތެރެއަށް އަޅުގަނޑުމެން އިތުރު ވިސްނުންތަކެއް ތަޢާރަފް ކުރަން ޖެހިފަ ވާކަން ރާއްޖޭގެ ގިނަ ރައްޔިތުން ޤަބޫލު ކުރޭ. ދެންމެ ޖަލްސާ ތަޢާރަފް ކުރައްވަމުން އާދަމް ޝަރީފް ފާހަގަ ކުރެއްވި ފަދައިން، މިއަދު ރާއްޖޭގެ ގިނަ ބެލެނިވެރިން ވަނީ އެ އަޑު އަޅުގަނޑުމެންނާ ހަމަޔަށް އިއްވާފަ. ރާއްޖޭގެ މިދިޔަ ދުވަސްތަކުގަ އިންތިޚާބުތަކުގަޔާ ރާއްޖޭގެ ހިންގުމުގެ ދާއިރާގަ އެކި ތަންތަނަށް ކުރި ޒިޔާރަތުގަ ރާއްޖޭގެ އެކި ރައްޔިތުންނާ އަޅުގަނޑުމެން ބައްދަލު ކުރި ކުރުމުގަ އެންމެ ގިނަ ވާހަކަޔަކަށް ތަކުރާރުކޮށް އެއްކަމަކަށް އަޅުގަނޑުމެންގެ ކަންފަތަށް ރާއްޖޭގެ ރައްޔިތުން އިއްވި އަޑަކީ، ރާއްޖޭގެ ތަޢުލީމީ ނިޒާމުގެ ތެރެއަށް ހެޔޮ ބަދަލުތަކެއް އަންނަން އެބަ ޖެހޭ. އެންމެ މުހިއްމު ބަދަލެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް އައިސްފަވާ އިލްތިމާސަކީ، ރާއްޖޭގެ ތަޢުލީމީ ނިޒާމުގެ މިސްރާބު ބައްޓަން ވެގެން ވާނީ، އަދި އެ މިސްރާބު ހިފަން ވާނީ، އިސްލާމީ ތަރުބަވީ ތަޢުލީމުގެ ތެރެއިން އިސްލާމީ އަޚްލާޤިއްޔާތެއްގެ މައްޗަށް ބިނާކުރެވޭ ތަޢުލީމީ ނިޒާމަކަށޭ. އެކަމުގަ ރާއްޖޭގެ ރައްޔިތުން ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭން ބޭނުންވި. އަދި މިއަޑު އަޅުގަނޑުމެންނާ ހަމަޔަށް އިވިފަ ވާކަމުން މިއަދުގެ ސަރުކާރުން، މިއަދުގެ ސަރުކާރުގެ އެންމެ އިސް މަސައްކަތެއްގެ ތެރޭގަ ތަޢުލީމީ ނިޒާމުގެ ތެރެއަށް އިސްލާމީ ތަޢުލީމާތާ އަޚްލާޤިއްޔާތު ތަޢާރަފް ކުރުން އަޅުގަނޑުމެން މިވަނީ އިސްކަމެއް ގޮތުގަ ފަށާފަ. އެހެންކަމުން، ސަރުކާރުގެ 100 ދުވަހުގެ ޕްރޮގްރާމްގެ ތެރޭގަ ތަޢުލީމީ ނިޒާމުގެ ތެރެއަށް ރާއްޖޭގެ ތަޢުލީމާ ތަރުބިޔަވީ ތަޢުލީމުގެ ތެރެއިން ކުރިއަށްދާ ޕްރޮގްރާމްތަކަށް އެޑިއުކޭޝަން މިނިސްޓްރީން ޚާއްޞަ ގޮތެއްގަ ދީފައިވާ ސަމާލުކަން އަޅުގަނޑު ފާހަގަ ކުރަން. މިއަދު އަޅުގަނޑު އުފަލާއެކީގަ ފާހަގަކުރަން ބޭނުންވޭ. 100 ދުވަހުގެ މި ޕްރޮގްރާމްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން މިވަނީ މާތް ﷲގެ ހެޔޮ ރަޙްމަތާ އެކީގަ ރާއްޖޭގެ މުޖުތަމަޢަކީ ރީތި އަޚްލާޤެއްގެ މައްޗަށް ދީނަށް ލޯބިކުރާ ދަރިންތަކެއް، އިސްލާމީ ޢަޤީދާގެ މަތީގަ ފައިތިލަ ސާބިތު ކޮށްފަވާ ބަޔަކަށް ހެދުމަށްޓަކާ، ކީރިތި ޤުރުއާނުގެ ތަޢުލީމު ޢާއްމު ކުރުމަށް އަޅުގަނޑުމެން ކުރި ވަޢުދު ފުއްދުމަށްޓަކާ، ﷲގެ އިރާދަފުޅާއެކީގަ ގާތްގަނޑަކަށް ހެން ރާއްޖޭގެ ހުރިހާ ސްކޫލްތަކެއްގަ ކީރިތި ޤުރުއާން ކިޔަވާދިނުމުގެ ޕްރޮގްރާމް ވަނީ ފެށިފަ. ހުރިހާ ސްކޫލަކަށް ހެން މުދައްރިސުން ވަނީ އަޅުގަނޑުމެން ހަމަކޮށްދީފަ ﷲގެ ރަޙްމަތާއެކީގަ. އެކަން އެގޮތަށް ފާހަގަކޮށް، އެކަމަށްޓަކާ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމަށް އަޅުގަނޑު ވަރަށް ޚާއްޞަ ޝުކުރެއް އަދާކުރަން ބޭނުންވޭ. ހަމައެއާ އެކީގަ ކީރިތި ޤުރުއާނުގެ ތަޢުލީމު އިތުރަށް ފުޅާކުރުމަށްޓަކާ، މިއަދު އަޅުގަނޑުމެން މިވަނީ ރާއްޖޭގެ ސްކޫލްތަކުގެ ތެރެއަށް އިސްލާމީ އަޚްލާޤިއްޔާތާ އަދި ހަމަ އެއާ އެކީގަ އިސްލާމް ދީނުގެ މަތިވެރި އުޞޫލުތައް ތަޢުލީމު ފުޅާކުރުމުގެ ޕްރޮގްރާމްވެސް ފަށާފަ. މިހާރު އަޅުގަނޑު ފާހަގަކުރަން، އަޅުގަނޑުމެންގެ އެޑިއުކޭޝަން މިނިސްޓަރުގެ އިސްނެންގެވުމުގެ މަތިން، އަދި އެޑިއުކޭޝަން މިނިސްޓްރީގެ ވެރިންގެ އިސްނެންގެވުމުގެ މަތިން، ރާއްޖޭގެ ހުރިހާ ސްކޫލަކަށް މިވަނީ ކުރިއަށް މިއޮތް އަހަރުގަ، މި ފެށިގެން ދާ އަހަރުގަ، ދިރާސީ އަހަރުގެ ތެރޭގަ، ސްކޫލްތަކުގެ ތެރޭގަ ހިންގޭ ޕްރޮގްރާމްގަ، ރާއްޖޭގެ ތަޢުލީމާ އަޚްލާޤިއްޔާތު ތަޢާރަފް ކުރުމުގެ ޚާއްޞަ މަސައްކަތެއް ކުރުމުގެ ޙަރަކާތްތަކެއް ހިންގަން ނިންމާފަ. އުފަލާ އެކީގަ އަޅުގަނޑު ފާހަގަކުރަން، ވަރަށް ގިނަ ސްކޫލްތަކުގަ މިހާރު އެ މަސައްކަތް ފެށިގެން ކުރިއަށް އެބަ ދޭ. މިއަދަކީ އެގޮތުން އަޅުގަނޑުމެން ޚާއްޞަ ގޮތެއްގަ އުފާ ފާޅުކުރާ ދުވަހެއް. ދިވެހިރާއްޖޭގެ ޢާއްމު ސްކޫލްތަކުގެ ތެރޭގަ، ޢަރަބި މީޑިއަމަށް ކިޔަވާ ނުދޭ ސްކޫލްތަކުގެ ތެރޭގަ، ޢަރަބި ބަސް ތަޢާރަފްވެގެން ދިއުމަކީ، އެއީ ރާއްޖޭގެ މުޖުތަމަޢަށާ ރާއްޖޭގެ ރައްޔިތުންނަށް ޚާއްޞަ އުފަލެއް ލިބޭނެ ކަމެއް. ރާއްޖޭގެ ޢަޤީދާ ވަރުގަދަވެގެން ދާނެ ކަމެއް. ރާއްޖޭގެ ރައްޔިތުންގެ ތެރޭގަ ރީތި އަޚްލާޤު ތަޢާރަފްވެގެން ދާނެ ކަމެއް. މިއަދު މި ފެށޭ ޕްރޮގްރާމަކީ، ﷲގެ ރަޙްމަތާ އެކީގަ އަޅުގަނޑުމެންގެ ޢަޒުމް މިގޮތަށް ސާބިތުކަމާއެކީގަ ކުރިއަށް ދާކަމުގަ ވާނަމަ، އިރާދަކުރެއްވިއްޔާމު، މުޅި ރާއްޖޭގެ ހުރިހާ ސްކޫލަކަށް އަޅުގަނޑުމެން މި ޕްރޮގްރާމު ފުޅާކޮށް ގެންދާނެ ވާހަކަވެސް މިއަދު ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. ސަރުކާރުގެ ނިޔަތް އޮތީ، ކޮންމެ ދަރިވަރަކީ ވެސް ރީތި އަޚްލާގެއްގެ ތެރެއިން ތަރުބިޔަތު ވެގެން ނިކުންނަ ދަރިވަރަކަށް ހެދުން. މިއަދުގެ ސަރުކާރަކީ ﷲގެ ރަޙްމަތާ އެކީގަ ބެލެނިވެރިންގެ އަޑު އަހާނެ ސަރުކާރެއް. މިއަދުގެ ސަރުކާރަކީ އިސްލާމީ ތަޢުލީމަށް ޚާއްޞަ ސަމާލުކަމެއް ދޭނެ ސަރުކާރެއް. މިއަދުގެ ސަރުކާރަކީ ކީރިތި ޤުރުއާނުގެ ތަޢުލީމު މުޅި ރާއްޖޭގަ ޢާއްމުކުރުމަށްޓަކާ ކުރެވެން އޮތް ހުރިހާ މަސައްކަތެއް ކުރާނެ ސަރުކާރެއް. މިއަދުގެ ސަރުކާރަކީ އިރާދަކުރެއްވި ﷲގެ ރަޙްމަތާ އެކީގަ ރާއްޖޭގަ ޢަރަބި ތަޢުލީމު ޢާއްމު ކުރާނެ ސަރުކާރެއް. އަދި މި މަސައްކަތް ކުރުމުގަ މާތް ﷲގެ ޙަޟްރަތުން ވާގި އެދުމާ އެކީގަ އިރާދަކުރެއްވިއްޔާމު، ރާއްޖޭގެ ހުރިހާ ސްކޫލްތަކެއްގަ އަޅުގަނޑުމެން އިސްލާމީ އަޚްލާޤިއްޔާތާ، އިސްލާމް ދީނުގަ އައިސްފަވާ މަތިވެރި އަދަބުތައް އިރާދަކުރެއްވިއްޔާމު، ފުޅާކޮށްގެން އެ މަތިވެރި ތަޢުލީމު ރާއްޖޭގެ ދަރިވަރުންނަށް ފޯރުކޮށްދިނުމުގެ މަސައްކަތް ކުރާނެ ވާހަކަވެސް ހަމަ މި ފުރުޞަތުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. މިއަދު މި ފުރުޞަތު ލިބުމާ އެކީގަ އިތުރަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ވަރަށް ގިނަ ވާހަކަތައް އަޅުގަނޑުމެންނަށް މިއަދާ ހަމަޔަށް އާއިރުގަ، އަޅުގަނޑުމެންގެ މުދައްރިސުންނާ ހީވާގި ކަމާ އެކީގަ މިކަމުގަ ޙަރަކާތްތެރިވާ ޓީޗަރުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އައިސްފަވޭ. ތެދެއްމެ، މިދިޔަ ދުވަސްތަކުގެ ތެރޭގަ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ތަކުރާރުކޮށް ކުރަމުން އަންނަ އެއް ބަޔަކީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ރާއްޖޭގެ މުދައްރިސުން. ހީވާގިކަމާ ވަރުބަލިވުމެއް ނެތި، އަޅުގަނޑުމެންގެ މުޖުތަމަޢު ބިނާ ކުރުމުގަ އެބޭފުޅުންގެ މަސައްކަތް އަޅުގަނޑު މިއަދު ބަލައިގަންނަން ޖެހޭ. މި މަސައްކަތް އެބޭފުޅުން ކޮށްފަ ވަނީ ޝަކުވާއެއް ނެތި. މި މަސައްކަތް އެބޭފުޅުން ކޮށްފަ ވަނީ އިޙްތިޖާޖެއް ނެތި. މި މަސައްކަތް އެބޭފުޅުން ކޮށްފަ ވަނީ ވަރަށް ލޯތްބާ ކުލުނާ އެކީގަ. މި މުޖުތަމަޢުގެ ޙާލަތު ވަޒަންކޮށް، އަޅުގަނޑުމެންގެ ފުދުންތެރިކަން ހުރި މިންވަރަށް ވެސް ވިސްނައިގެން. މި ސަރުކާރު އައިތާ އަދި މާ ގިނަ ދުވަހެއް ނުވޭ. އަޅުގަނޑުމެން މިއަދު އެންމެ ފުރަތަމަ ކަމަކަށް މި ބެލީ ވެސް، ރާއްޖޭގަ އަޅުގަނޑުމެން ހިންގަން ގަސްތުކޮށްފަވާ އިޖްތިމާޢީ މައްސަލަތަކުގެ ތެރެއަށް އަޅުގަނޑުމެން އަމާޒު ހިފާ އެ މައްސަލަތައް ޙައްލު ކުރަން ބަލާއިރުގަ އެންމެ ފުރަތަމަ ކަމަކަށް އޮތީ، ރާއްޖޭގަ އެކަން ޙައްލު ކުރުމަށްޓަކާ އެކަށީގެންވާ މިންވަރެއްގެ އާމްދަނީއެއް އެބަ އޮތްތޯ ނުވަތަ ނޫންތޯ. ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ހެކިވާނެ. މިއަދު މިހާ ހިސާބަށް ސަރުކާރު އާއިރުގަ، ސަރުކާރުގެ އެންމެ ދެތިން މަސް ތެރޭގަ އަޅުގަނޑުމެން މިވަނީ ރާއްޖޭގެ އިޤްތިޞާދު ހަމައަކަށް އެޅުމަށްޓަކާ ބުރަ މަސައްކަތްތަކެއް ކޮށްފަ. ބަޖެޓު ފާސް ކުރެވިގެން މިވަނީ. ތަރައްޤީގެ މަޝްރޫޢުތައް އިރާދަ ކުރެއްވިއްޔާމު މިވަނީ އިޢުލާން ކުރެވިފަ. ރާއްޖޭގެ މުދައްރިސުންނަށާ އަދި އެހެނިހެން ދާއިރާތަކުގެ ތިއްބެވި ހީވާގިކަމާއެކު މަސައްކަތް ކުރާ ފަރާތްތަކަށް ވެސް އަމާޒުކޮށްގެން ބޯހިޔާވަހިކަމުގެ މަޝްރޫޢު ﷲގެ އިރާދަފުޅާ އެކީގަ ހަމަ މި މަހުގެ ތެރޭގަ ފެށިގެން ކުރިއަށް ދާނެ. އެކަމަކު، މިއިން ކޮންމެ ކަމެއް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ ކެތްތެރިކަން. އަޅުގަނޑުމެންނަށް އެބަ ބޭނުންވޭ ވަގުތު. އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ މި ކަންތަކާއިގެން ކުރިއަށް ދިއުމަށްޓަކާ އެންމެ ފުރަތަމަ ކަމަކަށް ޙައްލެއް ހޯދަން. އެންމެ ފުރަތަމަ ކަމަކީ، ރާއްޖޭގެ އިޖްތިމާޢީ ކަންތައްތަކުގެ ތެރެއިން އެންމެ އިސްކަން ދޭނެ ކަންތައްތަކަށް އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ އެ ކަންތައްތަކަށް އިޖާބަ ދިނުން. އެހެންވީމަ މިއަދު އިޖްތިމާޢީ ދާއިރާގަ އުމުރުން ދުވަސްވީ ބޭފުޅުންނަށާ، އަދި ހަމަ އެއާ އެކީގަ ޓީޗަރުންނަށާ، އަދި އޭގެ އިތުރުން ޞިއްޙީ ދާއިރާޔާ، ތަޢުލީމީ ދާއިރާގަ މިހާރުން މިހާރަށް ކުރެވެން ހުރި މަސައްކަތް ސަރުކާރު މިވަނީ ފަށާފަ. ސަރުކާރުގެ ވަޢުދުތަކުގެ ތެރެއިން ޚާއްޞަ ގޮތެއްގަ ރާއްޖޭގެ ތަޢުލީމީ މަންހަޖުގެ ތެރެއަށް ތަޢާރަފު ކުރަން ވަޢުދުވި ކަންތައްތަކުގެ ތެރެއިން އަޅުގަނޑު ހަމަ ފާހަގަކުރަނީ ގާތްގަނޑަކަށް ހެން މިވަނީ 70 ޕަސެންޓަށް ވުރެ މަތީ ދަރަޖައަކަށް އަޅުގަނޑުމެންނަށް އެ މިންވަރު ޙާޞިލު ކުރެވިފަ މިވަނީ. އެހެންނަމަވެސް، އަޅުގަނޑު ހަމަ އިޙްސާސް ކުރަން، މިއާ އެކީގަ އަވަސްކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ ތަޢުލީމީ ނިޒާމަށް ރަނގަޅު މުދައްރިސުން ގެނައުމަށްޓަކާ، އަދި މިހާރު ތިއްބެވި ހީވާގި މުދައްރިސުން އެ ނިޒާމުގަ ހިފެހެއްޓުމަށްޓަކާ، އަޅުގަނޑު ޤަބޫލު ކުރަން އެބަ ޖެހޭކަން، މިއަދު އަޅުގަނޑުމެން އެ މުދައްރިސުންނަށް ދޭ މުސާރަޔާ ޢިނާޔަތަށް އަޅުގަނޑުމެން އެ ކަންތައްތަކަށް އަލުން އިޢާދަ ކުރަން ނުވަތަ އެ ކަންތައްތަކަށް އަޅުގަނޑުމެން އެނބުރި ބަލަން އަޅުގަނޑުމެން އެބަ ޖެހޭކަން. އެހެންވީމަ، ސަރުކާރުން އަޅުގަނޑު ފާހަގަ ކުރަން، މި މަހުގެ ތެރޭގަ ރާއްޖޭގެ މުދައްރިސުންގެ ތެރެއިން މަތީ ތަޢުލީމު ޙާޞިލު ކުރަން ބޭނުންވާ މުދައްރިސުންނަށް ޕޭ ލީވްގަ ނުވަތަ މުސާރަ ލިބޭ ގޮތަށް މަތީ ތަޢުލީމު ޙާޞިލު ކުރުމަށްޓަކާ ދެވޭނެ މަގު އިރާދަކުރެއްވިއްޔާ މިހާރު މިވަނީ ފަހިކޮށްދީފަ. އޭގެ އިތުރުން ސަރުކާރުން މިހާރު މިވަނީ މުޅި ޖުމްލަވީ ގޮތެއްގަ ރާއްޖޭގެ ހީވާގި ކަމާއެކު މަސައްކަތް ކުރާ ސިވިލް ސާވިސްގެ ހިމެނޭ މުވައްޒަފުންގެ މުސާރައިގެ އޮނިގަނޑު މިހާރު މިވަނީ އިރާދަކުރެއްވިއްޔާ ރިވައިޒް ކުރުމުގެ މަސައްކަތް ފަށާފަ. އެ މަސައްކަތް ނިމުމާ އެކީގަ އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންނަށް ﷲގެ އިރާދަފުޅާ އެކީގަ މުދައްރިސުންގެ މުސާރަޔާ ޢިނާޔަތުގެ މައްޗަށްވެސް އަލުން ބަލާލެވި، އާ ގޮތްތަކެއް އިރާދަކުރެއްވިއްޔާ ހެޔޮ ގޮތްތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސް ދެވޭނެ ކަމަށް ﷲގެ ހެޔޮ ރަޙްމަތާ އެކީގަ. އަޅުގަނޑު ޤަބޫލު ކުރާ ހިތްވަނީ، އަޅުގަނޑުމެން މިފަދަ ކޮންމެ ކަމެއް ޙައްލު ކުރަން ވާނީ، މިއަދު މުދައްރިސުންނާ މުޢައްލިމުން އެންމެ ކުރިއަށް ނެރޭ ފަލްސަފާގެ ތެރެއިން ކަމަށް. އެއީ، ރީތި ގޮތްތަކާ، އަޚްލާޤިއްޔާތާ، އަދި އަޅުގަނޑުމެން ޤަބޫލު ކުރާ މަޝްވަރާގެ މަތިވެރި އުސޫލުތަކުގެ ތެރެއިންކަން އަޅުގަނޑު ޤަބޫލު ކުރަނީ. މިފަދަ ކޮންމެ ކަމަކަށް އަޅުގަނޑުމެންގެ މުދައްރިސުން، އަޅުގަނޑުމެންގެ ޓީޗަރުން އެ މައްސަލަތަކަށް ޙައްލު ހޯދާނެ. އެއާ އެކީގަ އަޅުގަނޑު ފާހަގަ ކުރަން، މިއަދު މި ފެށޭ ޕްރޮގްރާމް ﷲ ރަޙްމަތާ އެކީގަ ވެގެންދާނީ ކާމިޔާބު ޕްރޮގްރާމަކަށް. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ދެންމެ އެޑިއުކޭޝަން މިނިސްޓަރު ޑޮކްޓަރ އާއިޝަތު ޝިހާމް ފާހަގަ ކުރެއްވި ފަދައިން، ޢަރަބި ބަސް އަޅުގަނޑުމެން މި ތަޢާރަފް ކުރަނީ ކީއްވެތޯ؟ ކީއްވެގެންތޯ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ޢަރަބި ބަސް ބޭނުން ވަނީ؟ ކީއްވެގެންތޯ ދިވެހިރާއްޖޭގެ ބެލެނިވެރިން އަރަބި ބަސް ބެލެނިވެރިންގެ ކުދިންނަށް ފޯރުކޮށްދޭން ބޭނުންވަނީ؟ މި ސުވާލު އަޅުގަނޑުމެން ކުރަން އެބަ ޖެހޭ. ދެންމެ މި ޖަލްސާ ފަށަމުން ވަރަށް ރީއްޗަށް ކީރިތި ޤުރުއާން ވިދާޅުދެއްވި ދަރިވަރަކު، ވަރަށް ރީތިކޮށް. އަޅުގަނޑު ވަރަށް ބޮޑަށް މުބާރަކްބާދު ދަންނަވަން އެ ދަރިވަރަށް ވެސް. އެކަމަކު، ވިސްނާލައްވާ. މިތާގަ އަޅުގަނޑުމެން މި ސްކްރީނުން ކީރިތި ޤުރުއާނުގެ ތަރުޖަމާ އެއާ އެކީގަ ފެނިގެން ދިޔައިރުގަ ހިތަށް ވަރަށް ފިނި އަސަރުތަކެއް ކުރި. ވަރަށް ފުން އިޙްސާސްތަކެއް ކުރި. އަޅުގަނޑުމެންނަށް އަސަރު ކުރި. އެއީ ކީއްވެތޯ؟ އެ ސަބަބާ ހެދި މިއަދު އަޅުގަނޑުމެން ޢަރަބި ބަސް ކިޔަވަން މި ފަށަނީ. ސަބަބަކީ އަޅުގަނޑުމެން ކިޔާ އެއްޗެއްގެ މާނަ އަޅުގަނޑުމެންނަށް އެނގުނީމަ، އޭގެ ތަފާތު އަޅުގަނޑުމެންނަށް އެނގެން ދޭ. އެ އިޙްސާސް ތަފާތުވެގެން ދޭ. އަދި އަޅުގަނޑުމެންގެ ހިތަށް ލިބިގެންދާ ދަރުސް ފިލާވަޅު މުޅިން ތަފާތުވެގެން ދޭ. ޢަރަބި ބަހަކީ މި ދުނިޔެ ދުށް އެންމެ މަތިވެރި އަޚްލާޤިއްޔާތު، އެންމެ މަތިވެރި ތަޢުލީމް އެ ބަހަކުން ބާވާލެއްވުނު ބަސް. ކީރިތި ޤުރުއާން އެ ބަހުން ބާވާލެއްވުނީ. ކީރިތި ރަސޫލާގެ ޙަދީޘްފުޅުތައް ވާރިދުވެފަ ހުރީ އެ ބަހުން. ޢަރަބި ބަހަކީ ތަރައްޤީއާ ޙަޟާރަތުގެ ބަހެއް. ދުނިޔެ ދުށް އެންމެ ވަރުގަދަ ތަހުޒީބު، އެންމެ ވަރުގަދަ ސިވިލައިޒޭޝަން އައިސްފަ ވަނީ ޢަރަބި ބަހުގެ ތެރެއިން. މިއަދު ހުޅަނގާ އެހެން ފަރާތްތަކުން ތަރައްޤީއާ ސިވިލައިޒޭޝަނަކީ ވަކި ބައެއްގެ ތަރިކައެއް ކަމަށް މާނަ ކުރަން އުޅުނު ކަމުގަ ވީނަމަވެސް، ފޮރުވެން ނެތް ޙަޤީޤަތަކީ، ދުނިޔެއަށް ގެނައި އެންމެ ވަރުގަދަ ތަރައްޤީ، އެންމެ ވަރުގަދަ ކުރިއެރުން، އިންސާނީ ޙައްޤުތައް އެންމެ ބޮޑަށް ކުރިއަރާ ދިޔައީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އިސްލާމް ދީނުގެ ތެރެއިން، ޢަރަބި ބަހުގެ ތެރެއިން. އެހެންވީމަ މިއަދު ﷲގެ އިރާދަފުޅާ އެކީގަ ޢަރަބި ބަސް އެނގުނީމަ، އެ ބަސް އެނގޭ ދަރިވަރުންގެ އަޚްލާޤު ތަފާތުވެގެން ދާނެ. ޢަރަބި ބަސް އެނގުމުގެ ނަތީޖާއަކަށް ވެގެން ދާނީ ކީރިތި ޤުރުއާނަށް ލޯބި ޖެހުން. ކީރިތި ރަސޫލާގެ ޙަދީޘްފުޅު ފަހުމް ވުން، މާނަ އެނގެން ދިޔުން. އޭގެ ނަތީޖާއަކަށް ވެގެން ދާނީ އިރާދަކުރެއްވިޔާމު ތިޔަ ބެލެނިވެރިން އުއްމީދު ކުރާ ފަދަ ހެޔޮ ލަފާ ޞާލިޙު ދަރިންތަކެއް އިރާދަކުރެއްވިޔާ މި މުޖުތަމަޢަށް އުފަންވެގެން ދިޔުން. އެއީ ކޮންމެ މަޔަކާ ބައްޕައެއްގެ އުއްމީދު، ހިތުގެ އިޙްސާސްތައް، ހިތުގެ ގޮވައިލި. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ﷲގެ ރަޙްމަތާ އެކީގަ، އެކަލާނގެ ތައުފީޤާ ބަރަކާތާ އެކީގަ، މިއަދު އަޅުގަނޑުމެން މި ފަށާ މަސައްކަތުން މިދެންނެވި ފަދަ އަގުހުރި މުޖުތަމަޢެއް އިރާދަކުރެއްވިއްޔާމު ރާއްޖޭގަ އުފަންވެގެންދާނެ. އެކަމަށްޓަކާ ﷲގެ ޙަޟްރަތުގަ އަޅުގަނޑު ދުޢާ ދަންނަވަން. އާދެ، އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުގެ އުއްމީދަކީ ރާއްޖޭގެ ބެލެނިވެރިންގެ ފަރާތުންނާ އަދި ކިޔަވަން މި ކުލާސްތަކުގެ ބައިވެރިވާ ތުއްތު ދަރިވަރުންގެ ފަރާތުން ވެސް އަދި ދަރިވަރުންގެ ފަރާތުން ވެސް ޝައުގުވެރިކަމާ އެކީގަ މި މަސައްކަތުގަ ތިބޭފުޅުން ކުރިއަށް ވަޑައިގަންނަވާނެ ކަމަށް. މީ ވަރަށް ބުރަ މަސައްކަތެއް. މީ ސަރުކާރުން ނެންގެވި ވަރަށް މުހިއްމު ފިޔަވަޅެއް، ވަރަށް މުހިއްމު ނިންމުމެއް. މި ކަމަށްޓަކާ ކުރަންޖެހޭ ޚަރަދުތައް ކުރުމަށް ސަރުކާރު އޮތީ ތައްޔާރަށް. އަދި އިރާދަ ކުރެއްވިއްޔާމު މުޅި ރާއްޖޭގެ ރައްޔިތުންނަށް މިކަން ފުޅާ ކުރުމުގެ ނިޔަތް ސަރުކާރުގެ އެބައޮތް. އެކަން ވެސް އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުރާނަން. އަޅުގަނޑު އެދެނީ އިނގިރޭސި ބަހެކޭ އެއްފަދައިން، އިނގިރޭސި ބަސް ދަސްކުރުމުގަ ދަރިވަރުންގެ ޝައުގު ހުންނަ މިންވަރަށް ބަލާއިރުގަ، އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ހަމަ ޢަރަބި ބަސް އިރާދަކުރެއްވިއްޔާމު އަޅުގަނޑުމެންގެ ދަރިވަރުން އެއަށްވުރެ ފަރިތަކަމާއެކީގަ ދަސްކުރާނެ. އޭގެ ސަބަބުތަކެއް އެބަ ހުރި. ސައްތައިން ސައްތަ މުސްލިމު ޤައުމަކަށް ވެފަ، އަޅުގަނޑުމެން ދިވެހި ބަހުގެ ތެރޭގަ ވެސް ގާތްގަނޑަކަށް 600އަށްވުރެ ގިނަ ޢަރަބި ބަސް އަޅުގަނޑުމެން އެބަ ބޭނުން ކުރަން. އެހެންވީމަ، އިރާދަކުރެއްވިއްޔާމު އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް މާ އުނދަގޫތަކެއް ދިމާ ނުވެ، ޢަރަބި ބަސް ދަސްވެގެން ދާނެކަން އަޅުގަނޑު އުއްމީދު ކުރަން. އާދެ، ޢަރަބި ޝާޢިރަކު ވިދާޅުވެފަ ވަނީ ޢަރަބި ބަހާ ބެހޭ ގޮތުން، وسعت كتاب الله لفظا وغاية، وما ضقت عن آي به وعظات، فكيف أضيق اليوم عن وصف آلة وتنسيق أسماء لمخرعات، أنا البحر في أحشائه الدر كامن، فهل سألوا الغواص عن صدفاي. މި ޅެމުގެ މާނަ ޢަރަބި ބަހުގެ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް ހާމަކޮށްދޭނެ. އަދި މި ޅެމުގެ މާނަޔަކީ، ﷲގެ ފޮތުގެ ފުން މާނަތައް ލަފްޒީ ގޮތުންނާ މަޢުނަވީ ގޮތުން އަހަރެންނަށް އަދާކުރުމުގެ ކުޅަދާނަކަން ލިބިގެންވޭ. އެ ފޮތުގަވާ އާޔަތެއްވިޔަސް، އަދި ނަޞީޙަތުގެ ބަހެއްވިޔަސް އަދާ ކުރުމަށް އަހަރެން ނުކުޅެދިއެއް ނުގަންނާނަމޭ. ވީމާ، އަލަށް އުފަންވާ މެޝިނެއް ނުވަތަ އާލަތެއްގެ ނަން އުފެއްދުމަށް އަހަރެން ނުކުޅެދޭނީ ކޮންފަދައަކުން ހެއްޔޭ؟ އަހަންނަކީ އޭގެ ބަނޑުގަ ރަން މުތްތައް ވަންހަނާވެފައިވާ ކަނޑެކޭ. އަހަރެންގެ އިތާތަކުގެ ތެރޭގަ ފޮރުވިފައިވާ ރަން މުތްތަކުގެ ވާހަކައިން މޫތިގަރުންނާ ސުވާލު ކުރީމު ހެއްޔޭ؟ އޭގެ މާނަޔަކީ ޢަރަބި ބަހުގެ މޮޅުކަން އެނގޭނީ އެ ބަސް އެނގޭ މީހުންނަށޭ. އަޅުގަނޑުގެ ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއަދު އަޅުގަނޑުމެން މި ފަށާ މަސައްކަތުގަ އެކަލާނގެ ބަރަކާތާ ތައުފީޤު މިންވަރު ކުރެއްވުން. އަދި އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ރައްޔިތުންނަކީ، އަދި ދަރިވަރުންނަކީ، އިސްލާމް ދީނަށް ލޯބިކުރާ، ޢަރަބި ބަހަށް ލޯބިކުރާ، އެ ބަސް ދަސްކުރުމުގެ ޝައުޤު ލިބިގެންވާ ދަރިވަރުންތަކަކާ އަދި ބެލެނިވެރިންތަކަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. އަދި އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ އެކަލާނގެ ތައުފީޤާ ބަރަކާ މިންވަރު ކުރެއްވުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.